สวัสดีค่ะพี่น้องทุกคน เจอกันกับหญิงแพรวอีกแล้วนะคะ พี่น้องเห็นบรรยากาศบ่คะ ฝนตกปอยๆ ฝนตกรินรินหอมกลิ่นดิน พะนะ เอ๊ะ แพรวสิไปเก็บเห็ดจ้า ฝนตก ตกได้ตกดีคัก เป็นฝนประเทศนอร์เวย์นี่แหละค่ะ วันนี้นะคะ แพรวไปเก็บเห็ดกับลูกชาย เบิ่งใส่หมวก เน่นมีดก็พร้อมแล้วนะคะ เล็บทำไมดำจังเลยอ่ะยู ฮะ ไปเก็บเห็ดกับพวกเราแม่ลูกนะคะวันนี้ เอาละค่ะ ตอนนี้นะคะ เราก็มาจอดรถที่ป่าเห็ดแล้ว แต่ฝนตกบึมๆ โอ้ย โอ้ยเหอะ โอ้ยเหอะ นั่น ผู้เว้าโอ้ยเหอะ เก็บคือเก่าค่ะ ฝนทำอะไรเราไม่ได้นะคะ เพราะว่าเฮามักเห็ดเหลือเกิน ไปค่ะพี่น้อง ไปเก็บเห็ดจ้ะ ฝนตก นี่ล่ะ ไปค่ะ เอาละค่ะ ทุกคนในที่สุดเราก็มาเจอแล้วนะคะ นี่หม่องที่แพรวเบิ่งไว้มื้อนั้น จีน้อยๆ พี่น้องจำได้บ่คะ ตอนนี้เขาโตแล้วนะคะ เดี๋ยวแพรวจะเก็บ น้องภูมิจะเป็นคนตัดขานะคะ ป๊าด ป๊าด พี่ภูมิ อ่ะ พี่ภูมิเก็บลูก เก่งมาก เชื้อเห็ดเหลือเยอะเลยลูก อ่ะ พี่ภูมิตัดขานะครับ พี่ภูมิเดี๋ยวเก็บก่อนค่อยตัดได้ไหม ข้างหลังหนูน่ะ สองอัน สวยมาก พี่ภูมิอย่าเหยียบนะ เก็บดีๆ นะ นี่ ไม่ครับ ต้องดึงขาออกมาเลย ดึงออกมาเลยลูก อ่ะ เก่งครับผม นี่ไง สองดอก ติดกันเลย นี่ดอกนึง แล้วก็นี่ดอกนึงค่ะ นั่นไง นอนรอเราเลยลูก พี่ภูมิเก็บเห็ดเก่งจังเลย เบิ่งท่าปัดนี่แหละจ้ะ คือบ่ อย่าให้หักนะลูกนะ เก็บดีๆ นะ เอา เก่งครับผม สวยมาก สี่ดอกอวบๆ นั่น ขาอวบเหมือนขาคุณแม่เลยค่ะ สวยงามมาก เดี๋ยวตัดขาจ้ะ เดี๋ยวมาตัดขากันนะคะ นี่ ดอกใหญ่มาก ฝนตกรินๆ นะคะ ตอนนี้ แต่ว่าแพรวนี่มักเก็บเห็ดค่ะ ตกแพรวก็บ่ได้ย้านดอกจ้ะฝน อยู่ใต้ฟ้าอย่าย้านฝนเนาะจ้ะ เพิ่นว่า แม่นความเพิ่นล่ะค่ะ ดอกนี้คือสวยมากจริงๆ ค่ะ นี่นะคะ อวบๆ เลย คือคนเก็บเลยค่ะ ใส่กะต่าน้อยเฮา เนี่ย แพรวรู้สึกว่าเขาสิเริ่มแบบ มีความแบบอิ่มน้ำนิดนึงแล้วนะคะเนี่ย แต่ว่าก็ยังทันอยู่นะคะ นี่นะคะ ถ้ามืดจังใดแพรวก็ขออภัยแหน่เด้อค่ะ เพราะว่าแพรวอยู่ในป่าเนาะจ้ะเนาะ อยู่ในป่าแล้วก็ฝนก็ตกครึ้มฟ้าครึ้มฝนด้วยนะคะ มันก็เลยจะแบบว่ามืดๆ นิดนึงเนาะค่ะเนาะ มื้อวานแพรวไปเก็บอันบ้านพี่ป๋อง บ้านพี่โอ โอ้ ไปเก็บกับพี่โอกับพี่ป๋อง ม่วนคักจ้า แต่ว่าบัดทีนี้ลืมเสื้อแขนยาว ลืมเสื้อกันฝนไว้บ้านพี่โอเนาะค่ะเนาะ ก็เลยได้ใส่เสื้อธรรมดามา โอ้ งึดสมองเจ้าของหลาย โอเคค่ะ เดี๋ยวไปต่อเนาะจ้าเนาะ นี่ ได้สี่ดอกแล้วจ้า เจออีกแล้วค่ะ นี่น้องภูมิเจออีกดอกหนึ่งค่ะ อ่ะ น้องภูมิเก็บไหมลูก แน่นไหมครับ โอ้ สวยจังเลย ภูมิตัดไหม บ่ตัดถิ่มใส่กะต่าเลยจ้ะบัดนี้ มีอีกดอกหนึ่งนะคะ แต่ว่าตัวทากกินจนว่าหลอนหมดแล้วค่ะ บ่เอา เดี๋ยวไปอีกจ้า ไปต่อนะคะ เจออีกดอกหนึ่งแล้วค่ะ จี่น้อยนี่แพรวก็สิเอาไปเลยนะคะ เพราะว่าฝนสิตกต่อกันอีก 4 มื้อนะจ๊ะ ต้องเอาไปเลย ไม่งั้นเขาก็จะเน่าทิ้งเฉยๆ นะคะ นี่ คำละดอกไปเลยจ้ะ นี่นะคะ แผนกตัดเฮาไปใส่ดอกหือ เอาใส่ไว้นี่ล่ะ เดี๋ยวไปตัดอยู่บ้าน ฝนตก ทำเวลานิดนึงเนาะค่ะเนาะ แพรวรู้สึกว่าเห็นอีกดอกหนึ่งพุ้นจ้ะ เดี๋ยวไปเบิ่งกันจ้ะ แม่นบ่ มาแล้วนะคะ แต่ว่ากล้องไม่ถ่ายนะคะ นั่นฮอยแพรวเก็บนะคะเนาะ งืดหลาย บ่ได้กดเรคคอร์ด อีแม่อีพ่อ นี่นะคะ มีดอกเดียวติ คือว่ามีลูกมีเต้า แผนกทางนัด ว้าว ป๊าด พี่น้อง แบบดีใจ ดีใจ ฝนตก ฝนตกก็คุ้มค่ะ สิให้น้องภูมิมาเก็บ ภูมิมาลูกนี่ แผนกเก็บเห็ดลูกแม่ค่ะ ว่าจ้าพี่น้อง เอาหนู ไอ้ตุ๊ โอ๊ะ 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 Vorsichtig. Ui, da warst du. ว้าว สองดอก เอานี่ เอาพี่ภูมิเก็บ อันนี้ต้องขายาวแน่ๆ เลย โอ๊ย เอาละค่ะ พี่น้องค่ะ มีใครเห็นเห็ดหรือเปล่าจ๊ะ เจออีกแล้วค่ะ สามดอกยักษ์ใหญ่เลยนะคะ หนึ่ง สอง นอนเองเรียงอยู่นะแม่จ้ะ สาม ป๊าดโถ ขอกรี๊ดดังๆ นะคะ ให้กับเห็ดรุ่นนี้ด้วยนะคะ ฟินาเล่มาก เบิ่งมือแพรวกับเห็ดจ้ะ แพรวไปเปลี่ยนเสื้อมานะคะ อันเสื้อตัวนั้นเปียกแล้วแม่ ฝนตกคักหลายนะคะ มาค่ะ บัดนี้ เก็บค่ะ มาค่ะ บัดทีนี้ ป๊าด พี่น้องค่ะ ดอกใหญ่คักจ้ะ แน่นมาก ดอกอ่อนๆ เลยค่ะ สวยมาก มาค่ะ บัดนี้ ขนาดดอกนี้ใหญ่แล้วนะคะ เบิ่งดอกนี้บัดนี้จ้ะ พี่น้องค่ะ โพดโพบักโมบักเขียบมากนะคะ งัดจะบุก เฮ้ย อ่อนคักพี่น้องจ้า เบิ่งเด้ โชคดีมากที่มาทันนะคะนี่ อีก 2 มื้อนี่คือ แพรวสิขับไปอันพักร้อนเด้อค่ะ แพรวจะไปพักร้อนพรุ่งนี้เนาะค่ะเนาะ ติดเชื้อนะคะ แพรวสิไปพักร้อนมื้อนี้ คันแม่นมาบ่ทันนี่ก็คือบ่ได้จักดอกเด้อจ้ะนี่ เพราะว่าเพิ่นเกิดรุ่นเดียวกันเนาะค่ะเนาะ นี่ สวยมากทุกคน แล้วอ่อนๆ ด้วยนะคะนี่ งัดจังใดล่ะพี่น้องสิเห็นนี่ ขาดซะเนาะ แพรวหักขาดเคิ่งซะเนาะจ้ะ ถุงมือก็บ่ได้เอามานำค่ะ น้อยแกนคัก พี่น้องคะ ไม่ต้องมีคำบรรยายใดๆ สักคำให้ลึกซึ้ง เพิ่นแหล้ว คันได้เห็ดละม่วน ว้าว มีใครให้งามกว่านี้ไหมคะ เดี๋ยวไปตัดขานะคะ นะคะ เชื้อเห็ดยังเยอะอยู่นะคะ ปิดไว้เด้อจ้ะ บัดนี้ เฮามาตัดขาฟินาเล่จ้ะ บัดนี้ โอ้ย พี่น้องคะ งามหลาย นะคะ งามมาก อ่อนๆ อยู่ไหมคะ บ่ตัดออกหลายดอก เสียดาย มื้อนั้นไปเก็บเห็ดกับพี่ปอง พี่ปองตัดออกหลายหลายจ้ะ แพรวละกันอยู่ว่าซั่น อ่อนๆ เลยค่ะ หนอนบ่ทันได้กินเนาะจ้ะเนาะ นี่ บ่ถนัดเด้อค่ะ เทิงถือกล้อง มาตัดหน้ากล้องสิ อยากให้พี่น้องเห็นเบิ่งค่ะ อ่อนคัก สวยมาก ใส่ตะกร้าน้อยของเรานะคะ นี่แฮงคักพี่น้องคะ พุ้น ท่อแขน ป๊าด ก็สมาคักแท้ ตัดแล้วเดี๋ยวแพรวสิกบขาเห็ดไว้คือเก่านะคะ ในรูเดิม ได้หลายแพรวสิอบแห้งกลับเมืองไทยนะคะ ไปสู่อีแม่แกง เกือบแม่นบ่มาเนาะมื้อนี้ เกือบแม่นอันหญิงแพรวพลาดไปนะคะนี่ สวยมาก อ่อนๆ เลยนะคะ ดอกนี้แพรวเกือบบ่ทันจ้ะ หลุดเฟรมกล้องแล้วล่ะ หญิง ผู้ถือกล้องก็บ่มา ถือให้เว้ย อันนี้เกือบบวมน้ำแล้วค่ะนี่ เป็นฟาวๆ จักหน่อยเนาะค่ะ แต่ว่าก็ได้อยู่นะ อันนี้ฟาวนิดนึงค่ะ บ่แม่นดอกตัว สวยงามค่ะ เดี๋ยวไปต่อจ้ะ เดี๋ยวแพรวกบขาเห็ดคาวเดียวค่ะ เดี๋ยวไปต่อนะจ๊ะ ค่ะ พี่น้อง แพรวมาเจอเห็ดเผิ้งค่ะ ลายหม่องเก่านะคะ ออกแล้วสองดอก นี่ดอกหนึ่ง พุ้นดอกหนึ่งนะจ๊ะ แต่ว่าเราจะยังไม่เอานะคะ มันเล็กอยู่เนาะ เดี๋ยวเฮาขึ้นไปข้างบนกันจ้ะ พุ้น มาเนินเขาหม่องเก่านะคะ พุ้นค่ะ เพิ่นกำลังออก อีก 3-4 มื้อ ตอนที่แพรวไปแฟเรียนี่แล้ว ไปอันพักร้อนนี่ล่ะจ้ะ มันสิแตกออกว่าซั่น ผู้ใดสิมาเก็บให้หญิง สิไปเที่ยวยังห่วงเห็ด เดี๋ยวขึ้นไปข้างบนกันจ้ะ เห็นบ่คะพี่น้อง ตั้งจูดกูดอยู่พุ้น รอแม่เหรอลูก ฮ้าย คืองามแท้ ฟินาเล่ มาเก็บอันนี้จ้ะ งามคัก ป๊าด แกนถืกน้ำฝนบัดนี้แฮงดีดดี ฝนกำลังตก โอ้ย หัวหัก พี่น้อง หญิงแพรวจะเฮ็ดหยัง นั่น งามอยู่ สวยนะคะ เกือบบ่ทัน มาตัดขาเลยค่ะ หั่นนะ โอ๊ย พี่น้อง เอาเลยค่ะ ใส่กะต่าเลย อยู่ไสล่ะขาเห็ด สวยค่ะ ไปต่อจ้ะ มาพ้ออีกจีหนึ่งค่ะบัดนี้ เนี่ย เอาเลยได้จ้ะนี่ เพราะว่าฝนจะตกเนาะ นี่ค่ะ สวยงาม เดี๋ยวไปตัดข้างล่างค่ะ มาเจออีกดอกหนึ่งค่ะ นี่มันเห็ดเผิ้งบ่นี่ แม่นจ้ะ แม่น งาม ปื๊ดเบิ่งขาเนี่ย ขาใหญ่คัก นี่นะคะ อันนั้นแม่นดอกหนึ่ง มันอีหยังบุค่ะ บานเพ้อเวอร์อยู่พุ้น แพรวบ่เอานะคะ เมื่อยแล้วเด้จ้าพี่น้อง อันนี้เห็ดอะไรอ่ะ น่าจะเป็นเห็ดเผิ้งอีกชนิดหนึ่งนะคะ แต่ว่าแพรวบ่เคยกิน แพรวสิบ่เก็บ มาตัดขาจ้า น้อยๆ จังซี้ล่ะค่ะ แซ่บ ดอกละคำ คำละดอกไปเลยนะคะ อันนี้อยู่ป่าข้างบ้านแพรวเด้อจ้ะ คันย่างก็ใช้เวลาประมาณ 5 นาที แพรวขับรถมา 1 นาทีก็ถึงแล้วนะคะ นี่กำลังเกิดเลยค่ะ เห็ดผึ้งหวานอ่อนๆ เลย อันนี้มีความรู้สึกว่าสิโพดน้ำ นั่นมีหนอนแล้วค่ะ คันฝนตกๆ เป็นจังซี้ล่ะ ก็เลยสิบ่ได้นาง นั่น บ่ได้อีหลีจ้ะ โอ้ย เสียดายหลาย ไปต่อค่ะ ขอสะออนนั่น บ่แม่นยอด บลูเบอร์รี่ป่าแหมค่ะพี่น้อง ป๊าด พุ้นน่ะแหม ดำอึมครึมอยู่ แพรวบ่ได้เอาแนวตักมา พุ้นแหมจ้ะ แม่นหมดเด้อจ้าพี่น้อง